นิจจัง ตุ๊กขัง ล้ำล้น หนีตึงบ่ป๊น เกิดแก่เจ็บต๋าย สัตว์คนมนุษย์ในโลกตังหลาย หาความสบายน้อยนึ่งบ่ได้ เกิดแก่เจ็บต๋าย อยู่แต๊ใจ้ๆ บ่มีคนใดอยู่ค้าง เถิงเป๋นเศรษฐี มั่งมีมาจ๊าง เป๋นจอมเอกอ้างราจา สุดแต่พระพุทธองค์พระสัตถา ก็ยังนิพพานดับขันธ์กว่าจ้อย ต๋ามพระพุทธาองค์พระยอดซ้อย ได้เตสนากล่าวจี๊ ว่าปุถุชนคนเฮาโลกนี้ บ่ได้อยู่สร้างยืนทน เตี้ยงจักม้วยมิดดับจิตของต๋น ลาจากเมืองคนไปสู่โลกหน้า อันทรัพย์สิ่งของแพรพรรณเสื้อผ้า ตังฝูงไฮ่นาน้อยนัก ตึกรามบ้านจอง เข้าของสิ่งทรัพย์ เมื่อจิตขาดความวำวาย เถิงมีสิ่งทรัพย์นับอั้นหลวงหลาย ไหนจักสะปายหาบหามไปได้ หาบหามไปได้ สิบนิ้วกราบนบนอบน้อม ยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปารมีธรรม พระเดชพระคุณหลวงปู่ พระธรรมมังคลาจารย์ ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าสี่จอมตอง พระอารามหลวง พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระธรรมราชานุวัตร เจ้าคณะภาค 6 เจ้าอาวาสวัดพระแก้ว จังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าดอยสุเตพ พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระเทพสิทธินายก ต้านเจ้าคณะจังหวัดเจียงฮาย เจ้าอาวาสวัดพระสิงห์ จังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระราชสิงหวรมุนี รองเจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดพระสิงห์วรมหาวิหาร ต้านอาจ๋ารย์เจ้าคุณพระราชรัชมุนี ต้านเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดสวนดอกพระอารามหลวง ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอนกับบรรดาป้อออกแม่ออกศรัทธานาบุญสันนิบาตต้านเข้าจุ๊หนุ่มเฒ่าจายญิง วันนี้ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ออกอากาศตี้สถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ออกอากาศในระบบคลื่นความถี่ FM 99.75 เมกะเฮิรตซ์ สถานีวิทยุบริการสาธารณะจังหวัดเจียงใหม่ วิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ออกอากาศในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ออกอากาศในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามหมู่บ้าน ต๋ามวัดวาอาราม จุตี้จุวัดจุวาเน่อ ตี้ตางสมภารเจ้าวัด ป้อแก่ป้อแคว่น ได้เปิดสัญญาณหื้อปี้น้องญาติโยมศรัทธาได้ฮับฟังกั๋นอยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิฐศีลาภรณ์ เจ้าคณะต๋ำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำใต้ ต๋ำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็น้อมนำสารธรรมกำสอนแบบปื๊นบ้านล้านนา ฮักษาฮีตฮอยมรดกธรรมกำเมืองไว้ บ่หื้อได้สูญหาย หื้อลูกหลาน ตลอดจ๋นญาติโยมศรัทธาเฮาได้สดับฮับฟังกั๋น ปะกั๋นวันนี้ สภาพอากาศก็ฮู้สึกว่าอบอุ่นขึ้นมาหน้อยนึ่ง หรือเกือบจะฮ้อนอีกเต๊อะ เพราะว่าสภาพอากาศอย่างตี้เปิ้นพยากรณ์ ก็พยากรณ์กั๋นไปเป๋นวันเป๋นวัน แต่ว่าธรรมชาติมันบ่ได้นิ่งแน่อยู่ตี้เดียว มันก็แปรปรวนไปต๋ามสภาวะก๋ารณ์ ฉะนั้นก็ขอหื้อดูแลสุขภาพร่างกายของทุกท่าน เปื้อหื้อได้มีสุขภาพกายสุขภาพจิตตี้สมบูรณ์แข็งแรง ในช่วงนี้ก็เป๋นช่วงของเทศกาลงานทำบุญเฉลิมฉลอง หรือว่างานปอยหลวง ปี้น้องญาติโยมศรัทธาเฮาก็คงจะได้ฮับข่าวสารจากตางวัดวาอาราม ครูบาอาจ๋ารย์เปิ้นก็จะได้บอก ได้เจิญจวนไปฮ่วมกิ๋นฮ่วมตาน ไปงานทำบุญฉลอง หรือว่าปอยหลวง ต๋ามวัดวาอารามต่างๆ วัดปี้วัดน้อง บ้านใก้เรือนเคียง ตี้ได้เกยกิ๋นฮ่วมตานเติงกั๋น มีก๋านมีงาน มีปอยหลวงปอยลาม เปิ้นก็จะมาเติงมาฮอดกั๋น ก็เจื้อเจิญเจริญปอนเน่อ ได้จ้วยกั๋นสืบสานฮักษาฮีตฮอยประเวณีอันดีงามนี้ไว้ ชั่วลูกชั่วหลานเฮาต่อไป อู้เถิงเรื่องปอยหลวง เมื่อก่อนนั้นเปิ้นไปเป๋นคณะคณา แห่ก้องแห่ก๋อง เสียงก้องเสียงก๋อง เสียงมองต๋ำเข้า เสียงตุ๊เจ้าปั๋นปอน ก็เป๋นตี้ละเมาเอาใจ๋ เป๋นตี้ม่วนงันสันเล้า ปัจจุบันนี้วัฒนธรรมประเพณีเฮาได้เปลี่ยนแปลงไป ประเพณีอันงามอันดี วัฒนธรรม จ๋ารีตฮีตฮอยอันดีงามก็เริ่มจะหายไป เฮาจะสังเกตหันบ่าเดี่ยวนี้เสียงก้องเสียงก๋องบ่ค่อยจะได้ยินละ จะเป๋นเสียงเถก จะเป๋นเสียงมโหรีอย่างอื่น ก๋านฟ้อนรำขับร้องก็เหมือนกั๋น เมื่อก่อนนั้นเปิ้นจะมีวันดา วันครัวตานบ้าน วันหัววัด เดี๋ยวนี้เริ่มบ่เป๋นวัด บ่เป๋นหัวบ้านหยังละ สำปี้สำป่น ชุลมุนวุ่นวาย เนี่ย วัฒนธรรมตี้บรรพชนเฮาเปิ้นแป๋งมันจะหายไป โดยเฉพาะบ่าเดี่ยวนี้ต้นนึ่งมีเถกมีหยังแห่กั๋นเข้าไป ตี้สำคัญก็คือก๋านกิ๋นเหล้าเมายาหมู่นี้ เปิ้นว่าบ่ดี กิ๋นเหล้าเมายาเข้าวัดแล้วยิ่งมีกฎหมาย บ่าเดี่ยวเปิ้นมีกฎหมายเน่อ ด้วยความห่วงใยก็เตื๋อนปี้เตื๋อนน้องศรัทธานาบุญตวย จะไปกิ๋นเหล้ากิ๋นยา ก๋ำขวดเหล้าขวดเบียร์เข้าวัดเข้าวาเน่อ เผลอๆ งานบุญจะเป๋นงานเศร้า เศร้าในตี้นี้ก็คือเปิ้นจะจับจะยับ เพราะมีกฎหมาย แม้แต่บ่าเดี่ยวสูบบุหรี่ เขตบุหรี่ เขตปลอดบุหรี่ในวัดในวา บ่ติดป้ายก็โดน อันนี้ก็ด้วยความห่วงใยก็ฝากฝังไว้ แถมอันนึ่งก๋านฟ้อนรำขับร้อง ก็หันในสื่อสาร ในเฟซพ่อง ในไลน์พ่อง ตี้เปิ้นเอามาลงนะ ก็น่าเศร้าสลดใจ๋ กำว่าสลดใจ๋ก็คือก๋านฟ้อนเล็บ ก๋านฟ้อนมองเซิง หมู่นี้เริ่มหายไปละ เป๋นเต้นฟ้อนรำวงพ่อง เอาชุดไอ้จิ๊กโก๋จิ๊กเก๋อฮู้มาแต่งกั๋นเต้นรำ บ่ใจ้ว่าบ่ดีเน่อ ญาติโยมตังหลาย ก็ดีอยู่ แต่ว่าเฮามาผ่อ หรือว่ามากึ๊ดผ่อว่าแหมน้อย ลูกหลานถาม เฮาจะอธิบายหื้อเขาว่าจาใด เกิดมันถาม อี่แม่ อันนี้เปิ้นฟ้อนอะหยังนี่ เฮาก็อธิบายบ่ได้ ถามว่าถูกต้องก็ มันก็ถูก แต่มันบ่ถูกกาลเทศะ อันนี้อย่างตี้ตุ๊เจ้าบอก บางคนก็ว่าตุ๊เจ้าวัดวังสิงห์คำไปว่าหื้อเปิ้นไปเลยแอนตี้เปิ้น บ่ได้แอนตี้หยังเน่อ แต่นำมาเล่าหื้อฟัง หื้อเอาไปพิจารณาดู ถ้าบ่มีใผเตือน บ่มีใผว่า มันก็จะลามปาม ก๋องก็เอาไปเป๋นโก๋นเผิ้งกั๋นหมดละ เอาไปขายเป๋นของเก่ากั๋นปะตกปะเสี้ยง ฝรั่งมังค่าเปิ้นเอาไปประดับประดากั๋นหมดละ เพราะมันบ่มีใผตี๋ อันนี้ก็ด้วยความห่วงใย บ่ใจ้ว่าตุ๊เจ้าเฒ่านะ แต่ก็ยังห่วงแหนวัฒนธรรมประเพณี ไปหันปอยหลวง ถ้าอู้เถิงเบื้องปอยหลวงตี้ต้นได้อู้มา ยิ่งหน้าปอยหลวงนี่ แต่ละวัด แต่ละวัด ก็จะปากั๋นเอาลำวงย้อนยุค แห่เข้าวัด ต้านตังหลายลองหลับต๋านึกผ่อ เต้นก็หยับ หยับ หยับเข้าไป แล้วลูกหลานจะหัน แล้วจะว่าจาใด จะอธิบายหื้อลูกหลานจาใด ป้ออุ๊ยแม่ม่อนเฮาหัน จะอธิบายหื้อเปิ้นว่าจาใด ว่ามันเปลี่ยนไปต๋ามกาลเวลาแล้วอี้ เออ มันก็ถูก เปลี่ยนไปต๋ามกาลเวลา แต่ว่าเฮาลองสังเกตผ่อ บ่าเดี่ยวตี้หน้า เปิ้นฮ้องว่าหยัง หน้าสลดก็คือ คนเมืองเฮา คนไทยเฮา ไปผ่อปี้น้องไตแห่ครัวตานเข้าวัดนี่ ลองถามตั๋วเก่า ลองบ่อายหื้อเปิ้นบ่ ปี้น้องไตเปิ้นหามครัวตานเข้าวัดนะ โอ้ เป๋นตี้น่าอนุโมทนา เสียงก๋อง เสียงก๊อง ก๋องมองเซิง โพ่นก๋อง ฟ้อนไต ฟ้อนนก จิงกะลาเข้าวัด คนเมืองคนไทยเฮาปากั๋นไปอุ้มผ่อเปิ้นน่ะ และอันของเฮาตี้เต้นหยาบๆ เงียบๆ ฮ้องวิกๆ วอกๆ นั้นใผมาผ่อเฮาพ่อง ฝรั่งเปิ้นก็บ่ผ่อ บ้านเปิ้นเต้นงามดาเฮาก่อน บ่าเดี่ยวซ้ำยิ่งเฮาเข้าสู่ประชาคมอาเซียน ต่างประเทศเปิ้นมา เปิ้นก็ใค่มาผ่อวัฒนธรรมอย่างหมู่เนี้ย ถ้าเฮาบ่จ้วยกั๋นสืบสานฮักษาไว้เน่อ ญาติโยมตังหลาย มันจะหายไป เพราะฉะนั้นก็ด้วยความห่วงใยจากตางรายก๋าน จะไปว่าตุ๊เจ้าจ่มหื้อฟังหยัง ก็เอาไปกึ๊ด เอาไปพิจารณาผ่อหื้อดี วัฒนธรรมจ๋ารีตฮีตฮอย โดยเฉพาะลูกหลานตันเต้าวัยรุ่นหนุ่มก่ำก็เหมือนกั๋น จะไปเอากะม่วน เต้นหื้อมันถูกตี้ถูกแห่งถูกหน อันปอยหลวงนี่ก็ปดโต้ กำเหล้ากำเบียร์กั๋น เต้นฮ้องวิกวิกวอกวอก แล้วก็ถ่ายวิดีโอไว้ บ่าเดี่ยวลองเอามาเปิดผ่อเน่อ ใผตี้เต้นแล้วก็อันแห่ครัวตานเข้าวัด แล้วก็ถ่ายฮูปมันน่ะ แล้วเอามาเปิดผ่อ แล้วก็ผ่อตั๋วเก่าว่ามันเปิงกับบ่เปิง อันนี้ฝากไว้เน่อกับญาติโยมตังหลายตี้ได้ฮับฟังรายก๋าน วันนี้ก็คงจะเป๋นก๋านอู้จ๋าสาระสำหรับรายก๋านมรดกธรรมกำเมืองเหียพ่อง ฟังธรรมเมืองกู้เจ๊ากู้วัน ตุ๊เจ้าก็เตสน์เตสนาหื้อตึงวันตึงวัน วันนี้ก็เลยเอาเรื่องวัฒนธรรมประเพณีอันดีงามของเฮามาอู้มาจ๋า หื้อกับญาติโยมตังหลายในยามเจ๊า เปื้อตี้จะได้ผ่อย้อนขึ้นไป แล้วก็ในปี๋นี้เมืองเจียงใหม่เฮาจะเข้าสู่ก๋านทำบุญสูนตานครบรอบ 720 ปี๋ เมืองเจียงใหม่ บ่ใจ้ก้าอำเภอเมืองเน่อ หมายเถิงจังหวัดเจียงใหม่เฮาเนี่ย จะครบรอบ 720 ปี๋ เฮาจะมีหยังดีๆ มาอวดมาอ้าง เฮาจะมีหยังดีๆ มาพ่อง 720 ปี๋มาเถิงปัจนี้ ก๋านเปลี่ยนแปลงของประเพณี วัฒนธรรมต่างๆ เป๋นจาใด แล้วก็ไปหน้ามันจะเป๋นจาใด อย่างตี้ญาติโยมเฮาได้หันฮูปถ่ายตี้คุณบุญเสริม สัตราภัยเปิ้นถ่ายไว้อะ เฮาไปหันแต่ละพื้นที่ในรอบบ่เถิง 10 ปี๋เนี่ย ความเปลี่ยนแปลงมันเปลี่ยนไป แต่ว่าจะไปหื้อมันเปลี่ยนบวยล้ำไป ฮีตฮอยใดตี้ควรจะฮักษาไว้ ก็ฮักษาไว้ แต่ก็บ่ใจ้ว่าเอามากอดไว้จ๋นบ่หื้อมันไปตางใดนะ ก้อยๆ หื้อมันเคลื่อนคลายไป จะไปหื้อมันบวยล้ำไป และยิ่งปัจจุบันนี้ อยู่ในยุคของโลกก๋านสื่อสารออนไลน์ โลกทั้งโลกอยู่บนป๋ายมือ อยู่บนป๋ายนิ้วมือ เพียงกดแชะเดียว ฮู้กั๋นไปทั่วโลก บางสิ่งบางอย่างก็มันตัน มันบวยล้ำไป ก็ขอหื้อได้จ้วยกั๋นสืบสานฮักษาไว้เน่อ และยิ่งมารยาทไทยเฮาปัจจุบันนี้แหมอย่างญาติโยมตังหลายลองผ่อเต๊อะ เป๋นฝรั่งมังค่ากั๋นไปหมด บางเตื้อ โดยเฉพาะกับโทรศัพท์ เล่นเฟซ เล่นไลน์กั๋น บ่ฮู้ตี้สะตี้สง แล้วก็บ่ใจ้ก้าละอ่อนเน่อ บ่าเดี่ยวลามเข้าหมด ตึงหัวหงอกหัวดำ เหมือนเดียวกั๋นหมด บ่ได้ด่า บ่ได้ว่าใผเน่อ บางตี้ก็ โอ้ เถิงจะไปเตสนาธรรม ตุ๊เจ้าปอเข้าไปนั่งบนธรรมาสน์ปู้นน่ะ ยังบ่ฮู้ว่าตุ๊เจ้ามาบ่มา เพราะอะหยัง เมานั่งโง่มหน้าโง่มต๋าหั้น จำเตื้อไปต๋ามกาดต๋ามลีกั๋นนะ เตียวปอจะโจรเปิ้นน่ะ ผ่อบ้านผ่อเมือง อยู่ในรถ อยู่ในราง เปิ้นบอกว่า เออ จะไปโทร โทรแล้วจะไปขับ บ่ฟัง เอาอยู่ เพืองเสียดเสี้ยวนาที ชีวิตก็พรากจากไปได้เน่อ เพราะฉะนั้นตุ๊เจ้าก็เลยนำมาเล่ามาอู้มาจ๋า หื้อกับญาติโยมศรัทธานาบุญเฮา เกี่ยวกับจ๋ารีตประเพณีฮีตฮอยโบร่ำโบราณ ของดีตี้บรรพชนบรรพบุรุษเฮาเปิ้นได้แป๋งมาหื้อหมู่เฮาตังหลายอันเป๋นลูกเป๋นหลาน ก็ได้จ้วยกั๋นสืบสานฮักษาไว้ ถ้าเฮาบ่จ้วยกั๋นสืบ บ่จ้วยกั๋นสาน มันก็จะหมดไป อย่างเมื่อก่อนมาจ๋นเถิงปัจจุบันเนี่ย เฮาสังเกตผ่อเต๊อะ ปอยหลวงอะหยังต่างๆ เนี่ย ฎีกาเปิ้นตึงบอกหรอก สมมุติว่ามีวันตี้ 1 ตี้ 2 ตี้ 3 วันตี้ 1 ศรัทธานาบุญตกแต่งดาเครื่องไทยตาน ก็หมายเถิงเปิ้นจะตกแต่งตกดา เอาวัตถุปัตถานเครื่องไทยตานมา แล้วก็มีก๋านไห้ก๋านฮอม บ้านเหนือไปฮอมบ้านใต้ บ้านใต้ฮอมบ้านเหนือ บ้านปี้ใผน้องมัน กิ๋นเลี้ยงส่วนเสียเฮฮา อันนั้นเอาเต๋มตี้เต๊อะ ใผจะเต้น ใผจะลำ ใผจะฟ้อน แถมวันเปิ้นว่าครัวตานบ้านเข้า ปอเปิ้นจะเอาครัวตานเข้านี่ เปิ้นก็จะเอาต้นครัวตานนั้นน่ะ ลงมาตั้งยายต่ำก๋าง มาตั้งต่างข่วงบ้านของใผของมัน เสร็จแล้วเปิ้นก็จะแป๋งน้ำข้าวมิ้นส้มป่อย ไปขอสุมาเครื่องครัวตาน ได้ข้ามตี้ต่ำ ได้ข้ามตี้ต่ำ ได้หย่ำตี้สูง ยามเมื่อตกแต่งห้างดาตาน เส้นผมน้อยใหญ่ เหื่อใค่ล่วงไหลเข้าใส่ กั๋วเป๋นบาปเป๋นกรรม ขอสุมาบ่หื้อได้เป๋นบาปเป๋นกรรม พอเถิงเวลาแห่ครัวกิ๋นครัวตานไป ป้ออุ๊ยแม่อุ๊ยหรือว่าป้อแม่เปิ้นก็จะอุ้มขัน ลูกหลานตานเต้าก็จะปากั๋นหามจองลิ่งจองอ้อย บ่าเดี่ยวละบ่ฮู้จักละ อะหยังจองลิ่ง อะหยังเป๋นจองอ้อย ไปถามละอ่อน บ่ฮู้ เพราะเฮาบ่ฮักษาไว้นั่นละ จะไปโต้ษกับละอ่อนก็บ่ได้ ก็โต้ษป้อโต้ษแม่เฮาตวย บ่ฮักษาฮีตฮอยไว้ แป๋งง่ายๆ โย่งใส่รถไปตานเนี่ย มันก็เลยหาย พอได้เวลาเปิ้นก็จะหาม ลูกหลานตานเต้าหาม ป้อแม่ก๋ำขันดอกขันดวง ปากั๋นเตียวโลด หรือว่าขี่รถไปก็ได้ ไปเถิงวัดเปิ้นก็จะแห่กั๋น บางก่อนนี่เปิ้นเตียวเป๋นหมู่ เป๋นหมู่ เป๋นหมวด เป๋นหมวด จิบ่ผาบ จิบ่ทบ ต้นครัวตานไหว ยอดก็ไหว โย่งเย่ง โย่งเย่ง บนปู้น เป๋นดีม่วนดีงันเหียเนาะ เดี๋ยวนี้ภาพจะอี้บ่หันละ มีก้าต้นเหียต้น เทกเหียขะหน่าง โป้โถโถโถ ตับปอคอนปอละ อันเนี้ยจั้งบ่ล้ำไปปอยหลวงกับเปิ้น เพราะว่าคนเป๋นโรคหัวใจ๋เป๋นอย่างนี้ซ้ำยิ่ง ก็ฝากฝังไว้เน่อ ตี้นำมาอู้มาจ๋านี่ บ่ได้มาติฉินนินตากับญาติโยมตังหลายเน่อ แต่ว่าควรจะ อันไหนตี้มันจะสืบสาน อันไหนตี้มันจะฮักษาไว้ ก็ควรตี้จะเอาไป แล้วก็ อย่างตี้ตุ๊เจ้าบอกตะเกียบ เปิ้นเถิงมีวันดา วันครัวตานบ้าน วันหัววัด ครัวตานบ้านเปิ้นก็หื้อเข้าก่อน เอาเข้าใหญ่ก่อน เปื้อตี้จะได้มีเวลามาต้อนฮับหัววัด แล้วก็เปื้อตี้จะบ่ได้มั่วสุมกั๋น บ่ได้สูนสันอุนอานกั๋น ไปปอยหลวงบางวัดบางวา ตุ๊เจ้าเปิ้นบอกวันนี้ครัวตานบ้าน เออ บ่เข้า จะเข้าวันพูกก่อน ตุ๊เจ้าบ่เอาจะมาหยัง เนี่ย มันบ่เข้าใจ๋ แล้วตุ๊เจ้าก็จ๋ำเป๋น จะไปแข็งใส่ก็บ่ได้ ความจริงแล้วเปิ้นก็แป๋งหื้อถูกนะ เฮาเข้าเหียก่อนตึงหมดตึงมวลเนี่ย มันจะบ่ได้ไปสูญสารอุ่นอานหัววัด บางวัดหัววัดเปิ้นนักเปิ้นหลาย ตังเหนือก็มา ตังใต้ก็มา ตั๋วเอาเถกไปขวางเปิ้น แอนแอะ แอนแอะ เข้าก็บ่เข้า ฟ้อนก็บ่ฟ้อน จะได้หัวเต้นอยู่หั้นน่ะ อันเนี้ยเปิ้นฮ้องว่าหมู่ลึกหลวง บ่เหมือนเปิ้น ถ้าเฮาบ่กระทุ้ง เฮาบ่บอกว่าอี้ มันก็จะลามปามแหมหน้อย บ่มีละ คนตานบ้าน คนตานวัด สูญปี้สูญปันกั๋นไป ฉะนั้นในช่วงเทศกาลปอยหลวงนี้ ตุ๊เจ้าก็ขอฝากฝังไว้เน่อ ทุกวัดทุกวา ตังคณะกรรมการวัดก็ดี กรรมการหมู่บ้าน ป้อออกแม่ออกศรัทธาเฮาตี้ฟังเน่อ ยามเจ๊านี่คงบ่มีใผเมาฟังเตื้อ ก็คงจะตื่นมาได้ฟังแล้วก็กึ๊ดพิจารณาคอยไปตวย พิจารณาไปตวยว่า ตี้ตุ๊เจ้าอู้ หรือว่าครูบาอาจ๋ารย์รูปอื่นๆ เปิ้นอู้เปิ้นจ๋านั้น เป๋นจาใดพ่อง เปิงดีก็หา เหมือนอย่างเปิ้นว่าก็หา ก็นำไปกึ๊ดพิจารณาผ่อ แล้วเฮาก็มาจ้วยกั๋นประยุกต์หรือว่าปรับในจารีตฮีตฮอย ก๋านทำบุญสุนตานต่างๆ หื้อมันดีมันงามเข้ากับกาลเทศะ อันไหนตี้มันดีมันงามก็ฝากฝังไว้ เอาไปพินิจพิจารณา ฮับหัววัดหัววาบ่าเดี่ยวก็บ่เหมือนแต่ก่อนละ แต่ก่อนนี้เปิ้นจะมีเป๋นมื้อเป๋นหมวดลอ วันนี้วันหัววัดวันแรก มื้อนั้นเน่อ หมวดนั้นเน่อ มาฮับหัววัด เปิ้นก็จะมีสัพพะโทน มีน้ำต้น เหยือกน้ำอยู่หมู่นี้ แล้วก็มีขันนำตาน ขันนิมนต์ พอดีถ้าหัววัดมาเถิงหน้าวัดปุ๊บ คนเฒ่าคนแก่หรือป้อบ้านแม่บ้านเปิ้นก็จะเอาไปลอ ก๋ำขันไปยื่นนิมนต์ หรือว่าประเคนหื้อตุ๊เจ้าพระเณรตี้เปิ้นนำครัวตานมา ก็หมายเถิงว่า ขอเจื้อเจิญเจริญปอน เจิญเข้าวัดเข้าวา แล้วก็ถอกน้ำ แต่ก่อนนี่มันมีน้ำก๊อก บ่าเดี่ยวนี้ยังแควนเป๋นน้ำก๊อก เปิ้นก็เอาน้ำประเคน อันเนี้ยเป๋นน้ำจิตน้ำใจ๋ เป๋นกุศโลบาย เปิ้นว่า มาบ้านเปิ้น เปิ้นก็เลี้ยงน้ำเลี้ยงหยังตอบแตนกั๋น แหมหน้อยวัดเฮามี เปิ้นมาเฮาก็ต้องเลี้ยงเปิ้นอย่างนั้นน่ะ แม่ญิงแม่บ้านเปิ้นก็ก๋ำจ้อก๋ำตุง เอาก๋องซิงบ้อมซิงหม่องไปแห่เอา โอ้ ผ่อละม่วน ประทับใจ๋ บ่าเดี่ยวนี้บ่ใค่มีละ เตื้อเตื้อตุ๊เจ้าหัววัดมาเตียวก๋ายก็ไปสุนตันบุญบันเหีย ผ่อละ โอ้ วัฒนธรรม ความอ่อนน้อม ความอ่อนช้อย มันบ่ค่อยมี อันนี้ก็เลยนำมาอู้ มาบอกกล่าวเล่าขานเน่อ สิ่งไหนควร สิ่งไหนบ่ควร อี่ป้ออี่แม่ผู้เฒ่าผู้แก่เฮาฟังแล้ว ก็เอาเวลาวัดไหนตี้จะมีปอยหลวงเน่อ จ้วยเตือน จ้วยแนะ จ้วยนำกั๋นไป เอาตึงเก่าตึงใหม่ จะบ่ละของเก่า บ่เมาของใหม่ จะไปละทิ้งของเก่าตี้บรรพชนเฮาเปิ้นนำปาไว้ อันไหนตี้มันดีมันงาม ใผตี้มีโอกาสได้ไปแอ่วตังสิบสองปันนากา ตังเมืองลา เมืองเจียงตุงหมู่นี่ ทำหื้อเฮาย้อนเถิงอดีตในเมืองเจียงใหม่เฮาเมื่อ 20-30 ปี๋ตี้ผ่านมา เพราะฉะนั้นเจ๊าวันนี้ตุ๊เจ้าก็เลยงดเตสนาธรรมเหียสักเจ๊าสักวัน ก็เอาเรื่องราวต่างๆ เหล่านี้มาเล่า มาอู้มาจ๋า เปื้อเตือนสติ เตือนความทรงจ๋ำของญาติโยมศรัทธาเฮา แล้วก็จะได้ร่วมกั๋นฟื้นฟูฮักษาประเพณีวัฒนธรรมอันดีงามเฮาไว้ เปื้อหื้อลูกหลานเฮาได้สืบได้ทอดได้ฮู้กั๋นต่อไป อันนี้เกี่ยวกับเรื่องประเพณีงานกิ๋นงานตานปอยหลวง กิ๋นใหญ่ตานหลวงเน่อ ตลอดจ๋นแถมอันนึ่งตี้ใค่ฝากไว้ บางบ้านบางจอง เฮาเป๋นจาวพุทธ ปอยหลวงเฮาแต่ละบ้านบ่ใจ้จะมีตึงกู้ปี๋ ยกเว้นวัดตี้เปิ้นปอมีผู้อุปถัมภ์บำรุงนะ เปิ้นก็จะมีกู้ปี๋ แต่ส่วนมากแล้วก็ 3 ปี๋ 4 ปี๋ 5 ปี๋ มีเตื้อนึ่ง บ้านจองตี้ใก้วัดใก้วา ควรจะเปิดบ้านเปิดจอง เผี้ยวกวาดตี้จอดรถจอดราง ตี้ปอจะอนุเคราะห์เปิ้น ก็เปิดหื้อเปิ้นเอารถเข้าไปจอด เตรียมน้ำเตรียมท่าต้อนฮับเปิ้น บางบ้านนี่ไปปอยหลวงศรัทธา เก็บก้าฝากรถเปิ้นแหมต่างหาก อันเนี้ยตี้ว่าวัฒนธรรมมันไปตี้ไหนหมด จิตใจ๋จาวพุทธ ศรัทธาก็เป๋นจาวพุทธ ไปเก็บสตางค์เปิ้น เอายกเว้นตี้หมู่ตี้เปิ้นเก็บแต๊ๆ นั้นก็บ่ว่านะ แต่ว่าบางบ้านบางช่องเปิดประตู๋บ้าน รับฝากรถ รถหัววัดหัววาตี้เปิ้นจะไป สตางค์ 20 บาท 10 บาท 20 บาท บ่เมินมันก็หมด แต่น้ำใจ๋มันกิ๋นบ่หมด ตี้วัดวังสิงห์คำนี่ เวลามีปอยหลวงนี่จะขอเมตตา บ้านใก้วัดนี่ เปิดประตู๋เน่อ ไฟไหนตี้มันบ่ดีแป๋ง โอ้ เปิ้นมาเปิดหื้อเปิ้นเข้าไปจอด เปิ้นก็จะได้อวด โอ้ ไปบ้านวังสิงห์คำ ศรัทธาเปิ้นตุ๊เจ้าบอกดีเนาะ ดีแผตุ๊เจ้าปู้นน่ะ เอาจิตเอาใจ๋ น้ำหื้อกิ๋น ข้าวต้มข้าวหนมหยังสู่จูเปิ้น เปิ้นเอาไปอวดเนี่ย มันนักแหละ สตางค์ 20 บาทเน่อ ญาติโยมตังหลาย น้ำใจ๋ แต่ตรงกั๋นข้ามไปเก็บเปิ้น โอ้ ไปปอยหลวงวัดนั้น ศรัทธาเก็บก้าเจ้า หันบ่ เอารถเข้าไปจอดเก็บซาว เล่าอยู่หั้นน่ะ 10 ปี๋ 20 ปี๋ มันจ๋ำนะ อันตี้บ่ดีเนี่ยมันจ๋ำเมิน อันตี้มันดีเนี่ยมันบ่จ๋ำ เพราะฉะนั้นฝากไว้เน่อ วัดไหนตี้จะมีปอยหลวงปอยลาม ตุ๊เจ้าก็ฝากแตน ความจริงสมภารเจ้าวัดเปิ้นใค่ปากใค่ว่าเหมือนกั๋นนะ แต่อู้บ่ได้ ตี้อู้บ่ได้เพราะหยัง บางเตื้อก็ศรัทธาแฮง กรรมก๋านแฮง ตุ๊จะไปปาก ตุ๊จะไปว่า เอาตั๋วเก่าว่า ตุ๊เจ้าบ่เลยบ่ปาก บางตี้ก็แล้วปอยหลวงตุ๊เจ้าปื้อหายแซบก็มี มีตั๋วอย่างเฮาหันหลายต้านหลายตี้เน่อ เจ๊าวันนี้ก็เลยเอามาอู้ เอามาฝากมาเล่า หื้อญาติโยมตังหลายได้สดับฮับฟังกั๋น ขอเป๋นวันพิเศษนานาสาระเหียสักวัน กู้เตื้อนี้จะเป๋นธรรมแบบปื้นบ้านล้านนา แล้วก็ย้อนมาเถิงประเพณีแหมอันนึ่ง ตี้ใค่ฝากฝังไว้กับญาติโยมตังหลาย งานศพงานซาก ปัจจุบันนี้ก็ฮู้สึกว่าจะผิดเพี้ยนไปจากเก่าจากเดิมนักล้ำไป โดยเฉพาะก๋านฟังเตสน์ฟังธรรมก็ดี เวลาตุ๊เจ้าเปิ้นไปเตสน์ เฮาไปงานศพ เฮาเป๋นชาวพุทธ ก็ควรตี้จะเคารพในตุ๊เจ้า เคารพในพระธรรม ขณะตี้เปิ้นก่ำลังเตสน์เตสนาธรรม ก็ขอเมตต๋าจะไปอู้กั๋น บางบ้านนี่ ตุ๊เจ้าไปนี่มันไปทั่วสารทิศลอ ฮู้มาหมด แต่บ่ได้ว่าบ้านนั้นบ้านนี้เน่อ มันส่วนมากเปิ้นก็ฟังกั๋นไป ก็มีบางบ้านอยู่ เวลาตุ๊เจ้าเตสน์ธรรม เฮาก็ฟังเปิ้น จะไปอู้กั๋นเตื้อ เพราะว่าเวลาประมาณชั่วโมงเนี่ย นั่งสงบนิ่ง ดักปิ้งเหมือนยังมันมีคนนั่นน่ะ ม่วน ตุ๊เจ้าเปิ้นเตสน์ก็ม่วน ศรัทธาเฮาฟังก็ม่วน บางโคบางตี้เปิ้นก่ำลังฟังธรรม ไอ้นั่นก็นั่งอู้กั๋นตังข้าง อย่าบ่ฟังอะ บ่กองตุ๊เจ้าเสด็จก็สาธุ เปิ้นเตสน์เรื่องหยังก็บ่ฮู้ เผลอๆ ตุ๊เจ้าไปเตสน์วัดไหนยังบ่ฮู้ อันนี้ก็ฝากไว้ แล้วก็ก๋านตอดผ้าอะหยังต่างๆ นี่ก็เหมือนกั๋นเน่อ ปัจจุบันนี้ฮู้สึกว่า โอ้ มันจะใค่นักเกินล้ำไป บางตี้บางแห่งนี่อายุ 80 ผ้าบังสุกุล 80 ผืน 90 ผืนก่อน ถ้าปรับปรุงได้ก็ปรับ ถามว่าดีก่อ ดี แต่ว่าบางเตื้อมันก็เสียเวลา เสียเวลาญาติโยมตี้เปิ้นจะไป แล้วก็ยิ่งฮ้อง บางเตื้อไอ้คนตี้ฮ้องนั้นบ่มี ไอ้คนตี้มีหั้นก็บ่ฮ้องนะ ตี้นั่งในศาลงศาลา ปะเหี่ยวเต็มหั้นนะ บ่ฮ้อง ไปฮ้องใผตี้ไหนก็บ่ฮู้ บางเตื้อฮ้องสองเตื้อสามเตื้อก็มา กว่าจะได้เผาศพปอค่ำปอมืด แล้วก็เป๋นค่านิยม ถ้าเฮาบ่ปราม บ่เดือด บ่บอก มันก็จะแหมหน้อยก็ปะโธ่ พิธีอะหยังฮู้ ผีเบา สูนอากสูนอีเข้าไป มันจะนักขึ้น นักขึ้น นักขึ้น ถามว่ามันดีก็ดี แต่ว่าอย่างตี้เปิ้นว่าน่ะ ถูกต้องแต่ไม่ถูกใจ๋ ถูกใจ๋แต่ไม่ถูกต้อง บางอย่างมันก็เกินพิธีไปเหีย เอามอกบ่หายบ่ดี และแยงแหมอย่างเน่อญาติโยมตังหลาย ไหนๆ ก็ได้อู้ ก็อู้หื้อฟัง ตุ๊เจ้าบางวัดบางตี้เปิ้นก็อู้บ่ออก บอกบ่ได้ โยมตังหลาย ผ้าบังสุกุลตี้ตานกั๋นตึงมื้อตึงวันนี่นะ บ่ใจ้ติของตานเน่อ ถ้าบ่บอกโยมก็จะบ่เข้าใจ๋ เพราะว่าคนซื้อบ่ได้ใจ๊ คนใจ๊บ่ได้ซื้อ คนขายกับคนซื้อ มันก็ต่างคนละตี้ ไอ้คนขายก็ใค่ได้สตางค์ คนซื้อเปิ้นก็บ่ฮู้ อย่างญาติโยมไปซื้อผ้าน่ะ ซื้อผ้าบังสุกุลเน่อ เต้าใดซาว ลองเอามาเตผ่อเน่อ มันเป๋นดีนุ่ง ใจ๊ก็บ่ได้ บางตี้ตบจัดงามยาวเป๋นศอกปู้น บางแต๊แยะปู้น หันแผวเจียงของเจียงฮายปู้น นุ่งก็บ่ได้ ตำเตื้อเฮามาตื่นผ่อปูนั่งก็บ่ได้ อันนี้บ่ใจ้ตุ๊เจ้าเล่า บ่ใจ้ตุ๊เจ้ามาติของตานเน่อ ญาติโยม เพราะคงบ่มีใผอู้หื้อฟัง แต่ตุ๊เจ้าวันนี้ก็เลยขอ ไหนๆ ได้อู้เรื่องวัฒนธรรมประเพณีกิ๋นตานอย่างต่างๆ ก็ขออู้หื้อฟัง อี่ป้ออี่แม่ ป้ออุ๊ยญาติโยมตี้ฟังก็จะได้เอาไปอู้ต่อๆ กั๋นว่า โอ้ ตุ๊เจ้าวังสิงห์คำเปิ้นบอกอย่างอี้อี้นะ แต่ก็บ่ใจ้หื้อเจื้อเน่อ ลองเอาไปกึ๊ดพิจารณาผ่อ กำนี้ถ้ามีงาน สมมุตินิมนต์ตุ๊เจ้าหกต๋นกา แปดต๋นกา 10 ต๋นกา ซื้อเหียตะอั้นนะเปาะ แต่ว่าเอาไปซื้อ ความจริงเปิ้นก็บอกตุ๊เจ้าเปิ้นจะตานผ้าจีวงจีวรปฏิ อันนี้เฮาบ่ได้ติ แต่แนะนำบอกหื้อ ซื้อเหียแปดผืน 10 ผืน ถ้าตุ๊เจ้า 20 ก็เอาเหีย 20 ผืน ต๋ามจ๋ำนวนตุ๊เจ้าพระเณรเปาะ บ่ถ้าไปห่วงไอ้แก้วไอ้คำ บ่ถ้าไปห่วงคนนั้น นายกก็จะดีวังนะ อันกำนันก็จะดีวัง ไอ้แก้วไอ้คำหั้นก็จะดีมาน่ะ มันนัก แต่ใจ๊บ่ได้ ซื้อผ้าอย่างดีหน่อย สบงอย่างดี บ่าเดี่ยวนี้ผืนนึ่งก็ประมาณ 120 บาท แล้วโยมตังหลายลองสังเกตผ่อ เฮาไปฮับตานเนี่ย ต๋อนเตี้ยป้ออาจ๋ารย์ พิธีกรประกาศ นายนั้นฮับผ้าบังสุกุลนึ่งผืน 100 บาท แต่บ่ซื้อ ไปปู๋จาเอาวัดมา ตี้วัดวังสิงห์คำเนี่ย ใผบ่ถ้ามาปู๋จา ตุ๊เจ้าตึงบ่หื้อเอาไป เพราะปู๋จาไปก็เดี๋ยวมันก็ปิ๊กมาตี้เก่านี่แหละ เพราะฉะนั้นเก็บไว้ แล้วก็ตึงบ่เอาไปฮอม เพราะมันเป๋นตี้ใจ๊ บ่ไปตานตี้ไหน เพราะฉะนั้นก็ฝากไว้เน่อ อันไหนตี้ดีก็เอาไปกึ๊ดพิจารณา เออ เหมือนเปิ้นว่าแต่ละ เฮาตานจะเป๋นสี่ซา 50 ผืนวะ อี่ป้ออี่แม่ลองกึ๊ดผ่อ ใจ๊บ่ได้สักผืนนะ แป๋งค้อนก๊องก็บ่มีใผตี๋บ่าเดี่ยว อันนี้ฝากไว้เน่อ มอกปอฮ้ายปอดี เมื่อก่อนมีไตปิด ไตเปิด ไตนั่นไตนี่ ถามว่าดีก็ดี บ่ใจ้มันบ่ดี แต่ก็จะไปหื้อมันนัก จะไปหื้อมันน้อยเกินไป ปอประมาณ ถ้าเฮาเยียะหยังเกินนำไปบ่ดี อันนี้มันก็เสียเวลาตวย บางเตื้อพิธีกรรมนักล้ำไปก็บ่ดี น้อยล้ำไปก็บ่ดี เอามอกก๋างๆ มอกปอฮ้ายปอดี ก็ฝากไว้กับญาติโยมตังหลาย ได้กึ๊ดพิจารณา เอาไปพิจารณาเน่อ ว่า เออ มันเปิงอย่างตี้ตุ๊เจ้าเปิ้นบอกเปิ้นว่าก่อ ถ้ามันดีก็เอาไป มันบ่ดีก็เอาละ ทิ้งขว้างไปเหียเน่อ ฝากหวังไว้ เอาละ เวลาตี้ยังปอมีอยู่แหมประมาณ 10 นาที เจ๊านี้ตี้ตุ๊เจ้าได้อู้ได้จ๋าได้ว่ามา ก็ขอฟังจากกำกึ๊ดกำหันญาติโยมศรัทธาตี้ฟังอยู่เน่อ หันเป๋นจาใดพ่อง โทรศัพท์เข้ามาอู้มาจ๋ากั๋นได้ตี้ 081 783 6540 081 783 6540 ใผฟังจากตางใดตี้ไหน ยามเจ๊าวันนี้ เจียงใหม่ ละปูน ลำปาง ฟังกั๋นเมื่อเจ๊าเน่อ ตางพะเยาฟังกั๋นในยามบ่าย ปี้น้องตางเจียงฮายนี่จะฟังกั๋นเมื่อคืนปู้น ก็ถ้าได้ฟังแล้วกึ๊ดพิจารณาดูว่า เออ มันเปิงควรจาใด ก็โทรศัพท์เข้ามา หรือจะรายงานผลก๋านฮับฟังเน่อ เจ๊าวันนี้ ตางชัยปราการ ตางเมืองฝาง ตางเมืองป๊าว ฮับสัญญาณจาก CM77 สัญญาณเป๋นจาใดพ่อง ก็โทรเข้ามาเน่อ เจริญปอน เออ บ่ลุกเต๊อะก้าน่ะ บ่ลุกเต๊อะก้า โอ้ ตุ๊เจ้าบ่ลุก อี่แม่บ่ลุกเต๊อะ ลุกได้ละ ว่าเล่นบ่ได้ นอนเต๊อะ หนาวก่อ เออ สัญญาณชัดเจนดีเนาะ อยู่ตี้ไหน ฟังจากตางใด อนุโมทนาบุญเนาะแม่เน่อ สาธุ สาธุ อี่แม่ยังบ่ลุกเตื้อ ฟังเสียงอูอ่าวอูอาแต๊ นอนกุ้มกะหลุมอุด หลับต๋ามสบายเน่อ ปอนอนฟังก็ได้ นั่งฟังก็ได้ เยียะกิ๋นไปตวยก็ได้ อย่างตุ๊ลุงทองว่าน่ะ มาทำละเน่อ มาในรถ มาในบ้าน มาในห้องน้ำ มาสะปะ อยู่ตี้ไหนฟังก็ได้ ฟังธรรมะ เอาหูฟัง เฮาบ่ได้เอาตี๋นเอามือฟัง ก็เยียะก๋านไปตวย ฟังไปตวยก็ได้ อ้าว จากตางใดแหม ตะกี้มาจากบ้านดง เจริญปอน ครับ จากตางใด ผมอยู่ในเมืองนี่ครับ อ๋อ จราจรอยู่ในเมืองนี่ครับ อ๋อ เป๋นจรเนาะ ครับผม ใผก็เนี่ย ครับ นี่วัดสิงห์คำป่าแดดเนี่ยครับ วังสิงห์คำป่าแดดเนี่ยกะ อ๋อ เกยมาก่อ เกยครับ เกย อ๋อ อยู่จุดไหนนี่ อ๋อ ผมอยู่รถนำขบวนครับ อ๋อ โมทนาสาธุเน่อ วันนี้ไปสนามบิน ผมฟังข้างหน้านี่มันไงครับ ก็ถ้าเตื้อก็จะเป๋นเมือง ก็นำมาเจ๊าเนี่ยก็เลยอู้ ไอ้เรื่องนานาสาระ กู้เตื้อจะเป๋นเตศน์ธรรมเมือง วันนี้ก็เลยเอาเรื่อง อ๋อ ก็เลยสับเปลี่ยน ก็มีอยู่ อัดไว้อยู่ ก็เดี๋ยวลองผ่อ ต้านจะถามไปตางไอ้หยังก็สถานีของวัดฝายหิน เปิ้นจะอัดไว้ตลอด กู้รายก๋าน เอาไปเปิดก็เดี๋ยวใผด่า ตุ๊เจ้าวังสิงห์คำมาเจ้าเป๋นหยัง เอ๊ะ หมดอะ นั่นน่ะ นั่นน่ะ นะ มันเลยแล้ว ตุ๊เจ้าเดือดก็ว่า ตุ๊เจ้าบ่เดือดก็บ่ได้ เดือดก็บ่ได้นะ มันเป๋นอย่างเงี้ย มันบ่าเดี่ยวมันยกเอาใจ๋ตั๋วเองอะ อนุโมทนาขอบคุณนะต้านเน่อ เจริญปอนเน่อ สาธุ พอดีตางเจ้าหน้าตี้ตำรวจจราจรเปิ้นฟัง ก็หันว่า พิจารณาดูก็มีประโยชน์ เหมือนอย่างตุ๊เจ้าว่าก็กึ๊ดพิจารณาเน่อ บ่ใจ้ว่าตุ๊เจ้าจะหื้อเอาอย่างตุ๊เจ้าว่า แต่ลองพิจารณา เพราะว่าอันไหนมันเหมาะมันเปิง ถ้าเฮาบ่จ้วยกั๋นแก้ไข บ้านเมืองเฮามันก็จะเยียะ ป่อยไปต๋ามจิตต๋ามใจ๋ มันก็ลำบาก มันมีกฎ มีเก๋ณฑ์ มีระเบียบ เจริญปอน จากตางใดเจ้า ลุกแล้วยังแม่ ลุกเต๊อะก่ะ เป๋นใดพ่อง สัญญาณวันนี้ชัดเนาะ วันนี้บ่เตศน์ธรรมสักกำอะ วันนี้เลยเป๋นนานาสาระสะปะสะปันเสียสักวัน มันได้อู้แล้วมันติดพันกั๋นลวดลวดลวดต่อต่อต่อไป ก็เอาไปอู้ต่อต่อกั๋นเน่อ เจ้า มากกว่าจะเปิดได้ มันติดกั๋นหลายช่องอะเนาะ ไหลไปไหลมา ก็ค่อยใจ๋เย็นๆ ก่อน 104 น่ะ บางเตื้อมันก็ดี บางวันมันก็นี่ มันตั้งแต่อันเนี้ย เปิ้นมีกฎหมาย แต่ก่อนมันมีวัตต์สูง บ่าเดี่ยวนี้วัตต์มันเต้ากั๋น มันก็เลยลู่กั๋นเน่อแม่เน่อ ใจ๋เย็นๆ ตั้งใจ๋ฟังไป ขอบคุณนักๆ เน่อแม่เน่อ มีหยังก่อแม่เจ้านี่ อันตี้ว่าผ้าเหลืองตี้มอบผ้าเหลืองเนาะ แต่ว่าคนบางคนตี้เปิ้นเอาผ้า เปิ้นใค่ตานผ้าเหลือง เอาไปตาน โอ้ ตอนตี้ถวาย เปิ้นหื้อคนอื่นถวาย มันบ่เหมาะ เปิ้นตานเนาะ เปิ้นใค่ตานของเปิ้น แล้วเปิ้นคนอื่นมอบ แล้วเปิ้นก็เสียใจ๋ เปิ้นก็เลยบ่ใค่ตานเนาะ อ๋อ เปิ้นบ่ใค่ตาน ใจ๋เปิ้นเอาไปตานก็ต้องหื้อคนนั้นมอบ หมายถึงคนตี้ฮับเป๋นเจ้าภาพจะต้องไปวางเองไอ้เนาะ แม่นแล้วเจ้า ตี้มีหลานของเจ้าอะ เอาไปนี่เนาะ แทนตี้หื้อเปิ้นมอบ เปิ้นไปตานของเปิ้นเนาะ เอาไปหื้อคนอื่นมอบแทน มันเป๋นอย่างอี้แม่ บางครั้งอันนี้ก็เหมือนกั๋น ก๋านวางผ้าบังสุกุลหมู่นี้ บางเตื้อเนี่ยเปิ้นจะ เจิญเฮาไปฮับนั่นน่ะ คือฮับฮ่วมบุญโตยเปิ้น แต่แต๊ๆ แล้วเปิ้นจะเจิญแขกต่างบ้านต่างจอง แขกตี้เปิ้นมาร่วมเปื้อเป๋นเกียรติ สมมุติว่าบ้านนี้ต๋าย บ้านอื่น ก็แม่นนะ คือเนี่ยยะ คือถ้าสมมุติมัน 100 ผืนนะ บ่ได้ไปฮอมวางตึง 100 คน มันถามว่าถูกต้องก็ถูก คนมอบนี่หมายถึงจะใด เขาจะใด มอบจะใด บ่เข้าใจ๋ ก็แม่นนะ ถ้าแม่ฟังต้าน แม่เข้าใจ๋ คือต้านเข้าใจ๋อย่างแม่เดียว คือหมายว่ากูเป๋นเจ้าภาพ กูจะไปวางคนเดียว อันหมู่ตี้สูบ่ฮอมนั้นก็แล้วไป อันเนี้ยก็คือแต๊ๆ แล้วความถูกต้องคือไปฮ่วมเปิ้น เฮาได้วางก็จ้าง บ่ได้วางก็จ้าง บ่ต้องไปเสีย คือถ้าเป๋นงานศพเนี่ย เปิ้นจะเอาอย่างกำนันกา แล้วกำนันเนี่ยเปิ้นตึงบ่ฮอม ผ้าบังสุกุลเนี่ย อย่างอันนายอำเภอมา อย่าเปิ้นก็ตึงบ่ฮอม ถ้าเฮาบ่อั้นนายอำเภอก็บ่ได้ไปวางก็แม่ กำนันก็บ่ได้ไปวาง เพราะมันบ่ได้ฮอมหรอก เปิ้นจะเอาหมู่แขกผู้ใหญ่ไปวางแตนหมู่เฮา เพราะฉะนั้นพิธีกรเปิ้นจะประกาศ บ่ใจ้ว่าอ้ายแก้วฮับผืน ปี้คำฮับผืน กับปี้แก้วอ้ายคำไปฮอมไปวาง บ่ใจ้ อันเนี้ยบ้านนี้จะมี คืออันเนี้ยบางครั้งก็ค่าฮอม สมมุติว่าอย่างอันเนี้ย อุ๊ยแก้วฮับผ้าบังสุกุลเผินเน่อ แล้วก็หื้ออุ๊ยแก้วน่ะไปวาง มันบ่ใจ้ เออ แม่นนะ แต่มันบ่ใจ้ แม่จะไปกึ๊ด อย่าไปกึ๊ดผิด อย่าไปโขดเน่อ อันเฮาไปฮอมเปิ้นละ ได้ฮอม ได้วางก็จ้าง บ่ได้วางก็จ้าง บ่ต้องไปซีเรียสเน่อ คือจะบ่ใจ้ว่าเข้าไปฮอม เฮาจะไปวางตุ๊กุฏิ อย่างบางวัดเนี่ย มีงานมีก๋านนี่ ฮับสังฆทานแล้วจะต้องไปเกณฑ์ บ่ใจ้ เกณฑ์ก็ได้ บ่เกณฑ์ก็ได้ ตานไปแล้วบ่ต้องไปซีเรียสเน่อ เปิ้นจะเจิญหมู่ สมมุติอย่างวัดวังสีคำมีงานเนี่ย ศรัทธาวัดวังสีคำนี่นะ ไปเจียมมาผ่อ บ่ฮับดี บ่ได้เกณฑ์ จะเอาตี้อื่นเปิ้นมา คือเฮาหื้อเกียรติเปิ้นแม่ เออ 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 มันแล้วแต่อัน อ๋อ เอาไปตานนี่คือไปตานวัดกับว่าไปตานศพ เอาไปตานตี้ไหน เอานี้ เอาวันนี้ออกอากาศหื้อสดๆ นะ เออ อ๋อ ก็นั่นมันอย่างตี้ต้านว่าตะเกีย คือปี้แก้วฮับ ปี้แก้วก็จะต้องไปมอบ อ้ายคำตานกับอ้ายคำก็ต้องไปมอบ ถ้างานนั้นมี 100 คน 100 ผืนนี่ก็ต๋ายแล้วตุ๊เจ้าอะ ต้องไปกู้คนกู้คน บ่ใจ้ เออ เดี๋ยวก้อยหลังไมค์เน่อ เดี๋ยวต้านอธิบายหลังไมค์หื้อแม่เอาเน่อ เออ เออ อี่แม่เปิ้นบ่เข้าใจ๋ ยังบ่เข้าใจ๋ของเปิ้น แต่ว่ามันก็ถูกของเปิ้น แต่ว่าถ้าเป๋นสถานตี้ คนนั้นฮับแล้วก็จะต้องไปเกณฑ์ไปวางกุฏิเนี่ย มันก็แล้วแต่ อย่างคนบางคนเนี่ย อี่แม่ฮับ อี่แม่ใค่ตาน อี่ก็มีเนาะ เจริญปอน ข้าพเจ้านี่ได้เสวนาเรื่องก๋านตานฮะ ว่าใด ฮัลโหล เอา โทรมาแล้วก็บ่อู้ ตัดไปก่อนเนาะ เจริญปอน ฮัลโหล เออ ว่าจะสิยัง จะเอาฟังจากไอ้โทรศัพท์เน่อ จะไปฟังจากวิทยุแม่ เจ้า ว่าจะใดเอ่ย นะเจ้า เออ ว่าใด เจ้า โอ้ ถูกใจ๋แต๊ๆ เนี่ย อาจ๋ารย์ตี้อธิบายอย่างนี้นะเจ้า บางคนมันบ่เข้าใจ๋นะว่านะ เออ แต่ว่าถูกใจ๋แต๊ เออ บางวันมันเหมือนกั๋นอย่างต้านพระครูว่า เออ ก็น่ะ ก้อยๆ เอาไปพิจารณาเน่อ มันบางอย่างถูกต้องแต่ไม่ถูกใจ๋ บางอย่างถูกใจ๋แต่ไม่ถูกต้องนั่นน่ะ ตุ๊เจ้าก็พยายามมาตี้มันถูกต้อง ตึงถูกต้องถูกใจ๋มาอธิบายฟังเน่อ เจ้า เออ ฟังแล้วก็ มันอู้บ่ได้ เออ อู้ไปก็จะโดนนะเหมาะอะ แต่ตุ๊เจ้าอู้ตางก๋างหรอ เออ นั่นน่ะ อธิบาย เออ เจริญปอนนะแม่เน้อ สาธุ เออ เจริญปอน อ้าว จากสายต่อไปใครเอ่ย ฮัลโหล เอ้า แม่ริมเนาะ เป๋นใด หา เออ เออ เจริญปอน ว่าบ่ได้ แต่ตุ๊เจ้านี่เอาหื้อ เออ เจริญปอนเน้อ สาธุ เออ อ้าว สายต่อไป ฮัลโหล เออ ก็ฟังไปพิจารณาไปเน้อ อย่างตุ๊เจ้าว่านะ งานเฮาไปฮับผ้า ไปฮับหยัง อย่างสมมุติ อ้ายกอ อ้ายขอต๋าย โยมเปิ้นจึงประกาศลง ผ้าบังสกุลผืนตะอั้นเน้อ สังฆทานชุดตะอั้นเน้อ ใผจะฮ่วมเป๋นเจ้าภาพก็ฮ่วม ฮ่วมไป บางคนตุ๊เจ้าแปดต๋น โยมบ่เจื้อหลวงพ่อ ตุ๊เจ้าแปดต๋น สังฆทานมีจะเป๋น 30 ปู้นนะ ถามว่าเฮาฮอมตี้หยัง จุดประสงค์ไปจ้วยเปิ้น บ่ใจ้ว่าข้ออันนี้ค้ากำไรเกินควร ตุ๊เจ้าแปดต๋นได้สังเป๋น 20 บ่ใจ้ ตานไปหื้อเปิ้นเป๋นจ้วย เปิ้นก็จะไปตานตุ๊เจ้า ส่วนจะได้เกณฑ์บ่ได้เกณฑ์นั้นบ่เป๋นหยัง จะไปว่ากูฮับสังแล้วยังบ่หื้อกูไปเกณฑ์ อย่างแม่เปิ้นว่าตะกี้นะ ก็ถูกของเปิ้น เปิ้นก็ใค่เกณฑ์ของเปิ้น แต่ต้องบอกหื้อเจ้าภาพเปิ้นตวยเน้อ เออ อี่แม่ฮับเลยแม่ไปเกณฑ์เน้อ อี่ป้อฮับเลยอี่ป้อจะไปเกณฑ์เน้อ เปิ้นจะได้จดจื้อไว้ จะได้ถูกใจ๋ ถ้าเฮาฮับไป บางบ้านมันประเพณีมันบ่เหมือนกั๋น ก็มีหลายบ้านน่ะ ตุ๊เจ้าก็โดน เขาประกาศสังฆทานชุด 2,000 อันกูฮับชุดบ่า บ่ใจ้หาได้ไปเกณฑ์ ไปจ๋ำอะหยังฮู้ ไปเกณฑ์อีกก็มี มันลำบาก เพราะฉะนั้นก็ ถ้าจะประเคนก็บอกหื้อเปิ้น เปิ้นก็จะได้จด แต่อย่างตุ๊เจ้าว่าน่ะ ตานไปละ ได้เกณฑ์ก็ดี บ่ได้เกณฑ์ ส่วนมากเปิ้นมา อย่างเปิ้นมาวัดวังสิงห์คำนะ ปี้น้องหลายบ้านหลายจองมา เฮาก็หื้อเกียรติเปิ้น ต่างบ้านต่างจองเปิ้นเกณฑ์ เฮาก็โมทนาสาธุ คล้ายๆ เปิ้นเป๋นตั๋วแทน ตุ๊เจ้าเปิ้นประกาศหรอก ขอเจิญแม่แก้ว แม่คำ แม่มา แม่ดี ป้อมา อย่างพวกมาเป๋นตั๋วแตนศรัทธาญาติโยมประเคนเนี่ย เป๋นตั๋วแทนนะ บ่ใจ้ว่าเปิ้นฮับสังฆทาน เฮาได้ฮับ เฮาก็ โอ้ โมทนาสาธุ อันนี้ก็เป๋นบุญเป๋นกุศลเนาะ ก็ฝากไว้กับญาติโยมตังหลาย ได้นำไปกึ๊ดพิจารณา วันนี้ได้อู้ก็คงจะเป๋นประโยชน์กับหลายๆ ตี้หลายๆ ท่านเนาะ อ่ะ สายต่อไปได้แหมสักสองสาย ใผจะอู้ตวยเข้ามาเนาะ เงียบปิ้งแล้วเนาะ อ่ะ ใผกดบ่ตันตะกี้กดเข้ามาใหม่ ตายอะหยังอะ 080 ตาย 262 203 เบอร์ใผโทรเข้ามาใหม่เนาะ สามสาย ฮับบ่ตันตะกี้ ญาติโยมตังหลายตี้ฟังอยู่เนาะ โทรเข้ามา เจริญปอน ฮัลโหล 080 นี่เบอร์ใผ อู้เลย โอ้ ดักปิ้ง แม่โทรแล้วแม่จะไปฟังจากวิทยุเนาะ มันจ๊ากว่ากั๋น โทรแล้วอู้เลย อันเสียเวลาเปิ้นเนาะ ฮัลโหล ปุ๊บ ใส่เข้ามาปั๊บเลย สวนมัดทันที บ่ต้องไปฟังวิทยุ เพราะว่ามันจะจ๊า ฟังจากโทรศัพท์ อ้าว เข้ามาใหม่เนาะ ใผจะโทรเข้ามา บัดนี้เวลา 6 โมง 56 นาที เหลือ 2 นาทีเนาะ เจริญปอน ครับ ป้อหลวงรายงานตั๋วตอนเช้านี้ ทั้งหมดตรง เออ เมื่อใดก่อ เออ ว่างๆ ก็เข้ามาเนาะ เออ เออ เจริญปอนเนาะ สาธุ ป้อหลวงเชิดศักดิ์ คุณยศยิ่ง สันนาเม็ง เปิ้นก่ำลังส่งหลาน ฟังตึงวันตึงวัน ฟังบ่ปอมาฮอมตุ๊เจ้าหลายเตื้อ ก็อนุโมทนาบุญขอบคุณเนาะ กับป้อหลวงเชิดศักดิ์ คุณยศยิ่ง ไว้ ณ โอกาสนี้ตวย เออ เวลาหมด หมดเวลาแล้วเนาะ ขอนำรายการจากไปก่อน เจ๊านี้ อันไหนตี้ตุ๊เจ้าอู้ไปเป๋นสิ่งตี้ดีก็ฝากไว้ อันไหนตี้มันบ่ดีก็จะไปเอาไปกึ๊ดไปเคียดไปโกรธเนาะ บ่ได้ว่าคนนั้นคนนี้ เอาสิ่งตี้ประสบการณ์ตี้ฮู้ตี้หัน เอามาอู้มาจ๋าหื้อฟัง หากว่าเป๋นสิ่งตี้ดี มีสาระ ก็ขอฝากไว้ในดวงจิตดวงใจ๋ญาติโยมศรัทธา อันไหนตี้มันบ่มีสาระ อู้ไปบ่ถูกต้องบ่ถูกใจ๋ ก็ขอสุมาอภัยกับญาติโยมตังหลายเน่อ วันนี้ก็เป๋นนานาสาระเหียวันนึ่ง แล้วก็เวลาก็หมดลงพอดี อ่ะ ขอเหียกำ มาอินดูเปิ้นโทรเข้ามา เจริญปอน ฮัลโหล เจริญปอน สองปอน สามปอน ว่าได้กำว่าจบ โทรเข้ามาแล้วบ่อู้ จะไปโทรเข้ามาเน่อ เสียเวลา ขอนำรายการจากไปก่อนเน่อ ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่าน อยู่เย็นเป๋นสุข จุ่มเนื้อเย็นใจ๋ หื้อสุขภาพพลานามัยสมบูรณ์แข็งแรงเหมือนกั๋น จุต๋นจุองค์ จุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง